서울 금천경찰서는 층간소음 문제로 이웃에게 흉기를 휘두른 혐의로 30대 군인 A씨를 붙잡아 헌병대로 넘겼습니다. A씨는 어제 새벽 1시 10분쯤 서울시 금천구의 한 아파트 주차장에서 이웃인 20대 남성 B씨에게 흉기를 휘두르며 위협한 혐의를 받고 있습니다. 경찰은 두 사람이 평소 층간소음 문제로 다툼이 있었고 이날도 층간소음 때문에 주차장에서 만나 이야기를 하려 했다고 밝혔습니다.